నడిచి వచ్చానండి. మధ్యలో 4-5 అడిగారండి, ఎరా భోజనం చేసావా లేదా, చేయకపోతే కూర్చోయిల్లని. మన గోదావరిలో స్పెషాలిటీ అది. భోజనాలు వరుస పెట్టి పూరి కట్లెట్ హల్వా వేసారండి. 5 నిమిషాలు గ్యాప్ ఇచ్చారు, మొత్తం కడుపులో పడేసాను. తర్వాత భోజనాల్లో వెజ్ బిర్యానీ వేసారు. నాకు యాక్చువల్ పెరుగు చట్నీ అలవాటు ఉండదు, కాకపోతే ఇక్కడ పెరుగు చికెన్ అని చెప్పి వేసారు, కొత్తగా అనిపించింది. అన్ని చికెన్ ముక్కలు భలే ఉంది, తింటే చాలా బాగుంది. పెద్దోడిని చిన్నోని వేసారండి, అదేనండి మటన్ చికెన్ అనమాట. లిటిల్ పెట్టి నిమ్మకాయ రసం యాడ్ చేసి కలిపి మొదలెట్టి తింటే భలే ఉందండి. మటన్ మాత్రం మెత్తగా భలే ఉడికింది. ఏంటంటే అప్పుడే పెరుగు వేసుకున్నారని పక్కన ఉన్న గురువు గారిని అడిగితే, ఈ చికెన్ లో మటన్లో మన వల్ల ఈ పని కాదండి, కడుపులో పడేసుకుని సలహాగా ఉంటుంది పెరుగాను అన్నారు. ఫైనల్ గా ఐస్ క్రీమ్ తో భోజనాలు ముగించామండి. మన మేనల్లు మేనకోళ్ళు సబ్స్క్రైబ్ చేసుకోండి అని చెప్పి. జూన్ 1 ఇదే కళ్యాణ మండపంలో ఈ ఉప్పుడూరు పుట్టాకడితే పుట్టినరోజు జరుగుతుందండి.